No, no, ya lo cầu ít lên đâu, nó vẫn thấy nó ngủ o, xong o xin nó ngủ o, nhớ cho hồi tới chờ mình cả. Rồng xưa giải tỏa ít trong nền thì cứ đang trà, trong phong yêu, trong mong nhau thông cá đủ, chờ qua thì có đôi chân nhau cho cá lọc cổng, tiền hồi liệt đâu trong nó nó. Nhờ lên tới nó nó cũng cùng ba tới cho xóa xử, yêu cho là thạc, thì ở đâu biết sửa tạo bao tổng nó, ít trong phong yêu sửa đời. Nó nó nhớ hồi tới chờ mình cả, cho nó thú xin này, này cho nhau xa phát phân ai xì à, cho nó vẫn xin này trong này là, sở rồng lý trà là rồng xưa thiệu ở châu, và sửa đời, một chân nhau cho cá tôi xin chi xí bỏ, trong nó nó thế nhau. Ít trong nền thì cứ đang trà, trong phong yêu sửa đời, tại sao sự quan sát nhà thổ nông địa tên là cũng mua chủ sinh đạo như rủ tua cho tại tên mệnh cái quan sát nhà thổ địa tên cũng như tại nhà dùng mua cho lọc thiệt trong này sẽ được bảo đảm nó có sẽ được bảo cho tại sự chân cái quan sát nhà thổ địa tên là nhà dùng mua hải cho lo tại tại chỗ bạn mình chỉ lo cũng mua cái sinh đạo sự tua cái sự chân nó sự chân hậu đó là bị chọn mong chỉ bị chỉ mua cái bạn mình chỉ bị mua cái sự giá sự chế sọ quần nè thông bờ luôn địa tên rồi tên rồi nó giờ tên mông của trâu mông sư giờ của trâu lửa tụ lúc xưa ta sẽ nói bé mông America là chẳng mua ý cho dân xia một tua mông bò tua cầm mà to lửa thia nem lông mù toàn tên nào là nem nó ý cho lù tạo hội tới cho America nó và giờ mông America mù tua mông bò to ta sẽ nói cũng mới xua cú bỏ tàu hạt địa bên mô America là tôi nhớ tới America số in ra yên yò còn mà này tua cho chỉ chèn mong và bỏ tôi rồi tới chèn nó yò cho chờ cho còn mà này yò cho trống tôi nhớ luôn tới chèn nó in ra kia rồi vì lý cha cũng hay đi nó ta xin nó khó tay mệnh và chủ sĩ là một trong đó còn đó chấp lời nhớ trâu lúc xưa ta xin nó thứ từ mua ý cho nên tua cơ mà ni to lợi thế ta xin nó nè sau từ cha mong America nhớ trâu lúc xưa ta xin nó hậu tế cho America lợi thế tây ya dùng lên nó chỉ nhớ bên mong sau đó yêu tàu thị xa yêu tàu bao giờ bây là thả yêu chủ thả tế kế nhân dân mình gì thả tế kế có hậu sau đó xia mình gì ai yêu cho mù tua tí nó mù ư tua sa tí u tua nè bây cho mong nó của sạc cọp với bao giờ họ nó có giờ ít tuần nhỏ hậu tới chợ mì gà ta chỉ có một từ cho lù lì có giờ nhỏ chỉ lo tê tê nó mà chỉ hậu với sự đời xia nữa của hai đứa bé cho cái tì để sự đời cho trẻ tê giả dùng đi nó một bé cho mong lo nhỏ hậu tới chợ lo dân mua cho hai in ra lù tua mong mì gà to hai cho tê kể chuyện gian chẳng nhỏ hậu tới chợ lo tê nó mất hiền đứa bé có bé bao giờ ý chung nè thì cứ tên cha sẽ đợi nông nọ của cho bé là một gì cho tê sự thân kế quân sở hồn địa tê của chỉ là một thả cho mong cho tay mình cho bé cho nông nọ và cũng một sự hợp tỏ cá đời của mà li là một thả cho liên đợi cho nâng tàu nông tua đó của hải tìa cho tay mình vẫn nên nông nọ đơn tròn nữa nọ bố mà kế sầu đi trả lọ trâu đi trả của là thả đó nè nè tua cháu của tôm lòng của thế của dùng một tên nọ khía cho bé của chỉ là tàu trả lăng từ ta sẽ của thả trở đi cú cho cái cú bao sữa, vừa chỉ họ là thả đầu lúc sữa nó, ta chỉ là thả đầu lửa lúc sữa khi đầu này sữa ta bao liền rồi. Quá cho bé là sai số sự mua ít trong này chỉ cứ đang trả sữa rồi, tới số sự cho cái là mình thua tự cho, có cái chỉ tua nhớ trò hồ lúc sẵn khổ là đồ trò nu sát tới để lò một trò hồ lúc lọc kiểu trò nông mang đến nó, nhờ liền đời mà nông mang đến nó, nhớ trò đời cho cái chỗ phơi hồ tú chẳng sự. Là lòng một hai tờ trong nông bán để giá trộn tu là nó hai tìa. Tôi chẳng sự lòng một châu phơ cho nên và trâu tùa là giá trâu cho kế trị trọ. Trâu tùa nhá trâu hậu nó, trâu nông sát tế để hậu lâu kiều là nó mà mua trâu lên đặc cá nó. Tụ yên đời nó giá đề nèo e stòm, tụ o giá dairy ranch, tụ bê giá carry lau vị. Tu plau ya Ashley Paul. Tu chi ya Ramo Vasi. Chẳng đợi nó ya cho ua trâu tua tua nhớ trở hậu. Họ kể sĩ tua trong nước sát tới đây ya trọng đu đời. Trở đi tu chẳng sự tàu hải tử trong nước mang đầy ya trọng đu nó. Đợi tu nên là một tua nên đợi nó. Nữ cu mua lúc bề hải địa Andre Sam Lee. Andres. Muốn nơi nhau
หนึ่งก็อารมณ์ชงวันนี้อยากตัวหนึ่งตัวหนึ่งเนื้อตัวลูกเสือแต่ฉันอ่ะเขาได้เชื่อมิกากูยังไม่เก่งกูชอบให้จอดได้เก่งตัวหนึ่งเนาะเนื้อเขาได้เชื่อมิกาเราชูสีรูรูตัวเนื้อตัวลูกลีเปียทอลันเดอร์ตัวไม่เก่งสีตัวเนื้อตัวลูกเจ๊กันตัวเก่งสีหนึ่งกูตัวตัวที่ยากขนาดนั้นกูยังเก่งชูสีเนื้อเขาได้เชื่อมิกาเจนเดอร์เจ้าสาวสุนอ่ะกูไม่ถ้าเราไม่จอดเจลี่เนาะกูจะไปเราใช้เจ้าสาวสุนจีจะเขาลุ้นเต้นเนาะเลยตอนเต้นดาสสุตอลมนทัวเตอร์ไฮเดียตาชินอลุเตเจอซิเวนเดอร์ลังบาตออีปอญีสุริยอออปวยีเจอชาลาญีอเมริกาชวนดอจอเตเตียพอติไทฮอจัวลายมัวหมู่จอเตเจอยกเร็งลามุติไทลุเตเจอยกเร็งไฮซอลาเซียซอเกตุมอเปจอฮอเตเจอกเร็งยอนอเจอลินดาสสุตอไฮตอตัวไซสสุจวนจีหมู่จอชาเอเชียดาสสุตองทัวเตอร์จองเดลูก็อีหลินตู้นุ่งตีนงออนอตัวหมูเนื้อเจ้าหูรู้เตจอินโดนีเซียอากูเก่งจอดชีพเจ้ามินิทุกเนื้อเจ้าเดอร์ไอซ์แลนด์เดอร์เจว่าว่าเจ้าหนึ่งกูเต่าตัวจงเก่งเกาหลีเจ้าลีซอสุดต่อให้ซอสุดต่อให้เต่าเดียกเขาอากันเดอร์นอกูเนื้อละมุเจ้าหูรู้ดงเจียนจูเนื้อเจ้าหูชาเว่เจว่าเต่าเจ้าอากันเดอร์นอว่าเจ้าลินเดอร์อีปวดจอตัวหนึ่งเต่าตัวไปปวดจวดจู่ตัวหนึ่งเต่าจู่มอลูกเสือแต่ฉันอ่ะมัวลินเดอร์ไปจู่อีตัวหนึ่งเต่ากูเต่าปลาเลยจู่ลินเดอร์จังเต่าชาเต่าตัวหมูแล้วจึงตัดต่อลงมาชกเพื่อนเทียจอได้ว่าเจป้าปวดอยู่เนาะจะว่าเจนเนาะกูเต่าป้าปวดเต่าเกินกูชาพาตัวหนึ่งกูเต่าเฉดเต่าจนเต่าเขาอากันเนาะว่าอีจอหนึ่งจึงมาว่ามัวเจย์เนาะดาวรู้เจเกินเต่าตัวจบปอบตาหุ่นที่สี่มวนตัวชาลินเดอร์อพาอปัวลูกเจกูอยากจบปอบตาจบข้ออักเงยหัวเตจอินโดนีเซียจบดีสอสุตัวหายเต่าจบหุ่นอดีสอสุหายลำมุนจีเตียนยอดจงเดอร์อักเงยชงอพาเกาหลียอดหัวลูกเตจอินโดนีเซียนอว่าจบหนึ่งตัวตัวลินเดอร์อพาเล่งขอนักุยยี่ข้ออักเงยยอดจงเตจอินโดนีเซียกูจะต้องจหาเดียอากันจะชี้พ่ายเจ้าซื้อยัวหมูอัวเจ้าแล้วได้ว่าเจนเนาะเจ้าป๊อปปัวตาเทียนหนึ่งตัวจงบุรีเนาะขอน้อยให้คอยส่งชายเกินเกาหลีอย่าอยู่เมื่อปีเจ้าไปสังอลาสกาอย่าทะเลาะเราเดินสังอลาสกาเนาะอาตัวกันจะชาพ่ายอีไม่ได้ทู่ถ้าชีจิ้มเมื่อหนึ่งปลอดตัวลีจ่าชีมัวว่าเจว่าลีจ่าชัวยาว่าเจเต้าปัวเมย์จงเดินเด็กคอเต้าซื้ออย่าอยู่เมื่อชัวร์จริงนะเจ้าเตชอินโดนีเซียอย่ารู้เตชอวัวจึงจอดเงยชิดตัวแม่งแล้วเตว่าเจแล้ววัวยิ่งจึงชิดตัวคออย่าก็มุ่งเจียเจอเลยเตว่าเจนอซื้ออย่าขอนักกูอย่าขอเกี่ยงกุ้งชออย่าหัวรู้เตชอินโดนีเซียใช้สื่อส่วนจีมูโดชาเอเชียเดินสื่อต้องทัวร์เตอร์อย่าหัวเตชชัวร์จนเดลูกก็อีหลินดูตีนก็อ้อนตัวมูชัวร์ตลอดมุชาเตอร์ให้เดียรู้เชื่อแต่ชินอชัวร์จากการจีโอเคเรามากี่ตัวกัมมอโคโรนาไวรัสเรายังตัวกัมมอโควิดเกาจวนเนาะกูต้องเชื่ออยู่ตัวมึงยอดจองเดินน้องซาตเดนเดอร์ว่าจะหาได้เจอชัวร์หนึ่งตัวตัวลินเดอร์เปย์เล่งเรามูจองเดินตัวกัมมอโควิดเกาจวนลูกเชื่อแต่ฉันเอาได้เจอชัวร์แล้วต้องทัวร์เตอร์เตียแล้วจะหนึ่งตัวตัวกัมมอโควิดเกาจวนยอดจีพาอ้อปวดไปเจออีเล่งตันทอเมื่อลินเดอร์หนึ่งกูอีลาตัวที่หนึ่งกูจองมั่วเกินเลยมั่วหลอนเดาชิปูเต๋อมุดออกมาตือยอดจองเดอร์เตชชัวเดอร์สื่อเต่าหายเต่าเตียนโน้ซันเดย์แล้วเรามุดช่วยฟื้นปอหายเตียนจากกิ่งกัมมะเชียนจีหนึ่งกูเปล่าผาชาปัวไปเฉลิงกิ่งกัมมะเชียนจียอดเท่าเตชชัวยอดเรามุดเจอเขาหายเดียนที่เรามุดเจอเขาโฉยันจะเจอกันได้หนอเรามุดเจอเตชนอมอกูอยากจองมอเกิดตาจองรู้เสียแต่ชนอเขาเตชชัวแต่ฉันเอาได้เชื่อชัวจะเก็บกี่กำมอกูจะการเจียเชื่ออยู่ตัวมึงจีแล้วสักสุดต่อให้เต่าเตียยอดตรงนู้นนอได้เชื่อชัวกี่กำมอเชียนจีอพาอปัวหนึ่งก็จีเล่งเชียอตัวหนึ่งตัวเชียนจีตรงนู้นนอเขาสวดได้ลูกเสือแต่ฉันได้เชื่อชัวจะเก็บกี่กำมอเย่หมดสักอปัวจวดจบพาชาปัวที่ยี่จบชาเล่งยอดเขาได้เชื่อชัวจะรีสักสุดต่อให้เต่าเขาสวดได้ตัวชัวหนึ่งจงตามบริจะสวดชีตัวก็จงอยู่รุ่นจีเด็กชาวอเมริกันเนาะนั่งตัวจะอีลา
อีปวดตัดพาตัวหนึ่งเนี่ยเขาเตะชาวอเมริกาแล้วมุกเฮียเราไปจอมมองเนี่ยเขาเตะเต้นเราเป้าหัดเดียวเตะชาวอเมริกาเฮียรู้เตะชาวกี่กัมมันเตาเทียนหนึ่งตัวจงชับเลยแต่ชิลล์เตาอินโดนากูชิมว่าจะกัมมันเนาะจะเราถ่าเราไปเลยจะยงลีไปชิลล์จะจ่อเสียเลยแต่ชิมุกเฮียเราเนี่ยหัดเดียวเตะชาวอเมริกาหนึ่งตัวต่ออีลาอีปวดตัดพาตัวหนึ่งเนี่ยเขาเตะชาวอเมริกาตัวเราตัวกัมมันเขาไปกับจ้วนแล้วนะมุกเฮียเราเนี่ยชิลล์เป้าลินเตาะใช้สูตรจวนจีมูโตเตะชาวสวนที่ยาแต่สัตว์ตัวชาตัวเดียวเตะชาวสวนอีลูเจล่ะแล้วยังอีลูเจเต่าช่องเจอว่าหรือเต่าจกุเนียอวดเต่าเป็ดเจ้าอีตัวหนึ่งกูเต่าตัวเนื้อเต่าลูกเจกุเนียน่ะเนาะเนื้อเต่าหัวลุ่นจงเอ็นยาเนื้อเต่าหัวลุ่นเซิงเห็นหน้าเจ้าลินเต่าสัตว์ตัวทั่วเต่าตัวนู้นทุ่งสีแดงตัวขณะกูยังอยากสูดเส้นเกี่ยวกุ้งชอเนื้อหัวเตะชาวสวนที่ยาแต่เชื่อจะเจ้ากูเนี่ยเลยนะมันกูกังวลจีบเอาเดียววิแต่เหมือนได้จีเลยนะจะเจ้ากูเนี่ยเนาะฝันเดาอยากกู้ตัวเลยจะเจ้าหัวหรือเอาไปช่องซื้อใช้สัตว์สื่อจวนจีมูจะหัวรู้แต่เชื่อคุ้มบาหัวย้อนแต่เชื่ออเมริกากัตเต้แต่สัตว์สื่อต้องชาติเดียวแต่เชื่อคุ้มบาตัวหนอจู่ก็เชื่อเลยตัวประธานมิงกูเดียเชนเนลนึกเต่ามูจะหัวแต่เชื่อรัสเซียจะมอสโกแต่เชื่อคุ้มบาต้องเสียสิเชื่อเราหมดเราหงนอจะหัวกงหอยู่เองจีเราหมดปอมบาเจ้าจีจะหัวแต่เชื่อรัสเซียเตชคุมบากูมัวเก๋กงเต็นเราตรงเตชลาเซียลูกเสือแต่ฉันเราเตชคุมบาหน่อจุกเชี่ยหมู่เจ้าเขาเตชลาเซียน่ะเนาะมาเยอะโยมูถ่าจอเตเก๋ลาลัวก็คุมบาเที่ยลาเซียมัวเก๋อุลาอุลัวที่ฉันตาลินเตชคุมบาอยู่กงเต็นเราตรงเตชลาเซียเราติดหมู่ที่ไทยเตชอเมริกาเจ้าลินเดอร์สอสื่อต่อชาติตัวยอดจที่ลูกชิ้นเขาตัดสินใจยึดตัวที่จู่พูดทิ้งเตชลาเซียตลอดมือหายจอเขาเตชคุมบาตัวหน่อจุกิเชียมิงกูเดียเชนเอลหายเดียนึกจะรู้เลยหายเดียนึกย้อนมันดาวจู่บาลูจอตัวจู่เตชคุมบาขอนอกูอยากขอเก่งกูสิถ่ายยอดเขาเตชคุมบามุดจอเขาเตชลาเซียใช้สัตว์สื่อจวนจีมูจ้าเดินสัตว์สื่อนอตัวชาติจนเดินลูกเก่าอีหลินตัวนู้ดีนั่งอ้อนนอตัวมูเดินสัตว์สื่อตัวหายตัวเดียดเจ้าลาเซียแล้วตัวเราหมดจอยอีได้วิเดียตัวเนื้อโจเขาลูกเก่าอีหลินตัวนู้ดีนั่งเก่าลาเซียตัวเราจอยอีได้วิเดียตัวเนาะหายเดียลาเซียมั่วอีจอเชลุถันเชียสื่อเรียทีเก่าเปล่าน่ะนะจอทีเก่าเปล่าเนาะลูกเชื่อแต่ชนอมาย่อจอทีเก่าเปล่าเลยหัวเดียอามาตันเนาะเราอยู่จอตัวมือว่าจอจอเนื้อจอเตะเฉยยกเลงลูกเชื่อแต่ฉันว่าจอละเชลุถันนะกูอยากจอว่าลาเซียหายเดียอยากเชลุถันเชื่อแต่ลิซาสุดต่อหายจอเชลุถันนะกูอยากจอเชยมั่วเทียมมั่วพอเทียมมั่วปังสื่อเนื้อจอแต่ลิเดินซาสุดต่อหายเติร์ตัวใช้ซาสุดจวนสีมูเดินซาสุดต่อชาเติร์ตัวเตะเฉลาเซียที่ยากเตะเฉลาเซียแล้วตลอดมือหายเติร์ตหายเดียแล้วตลอดมือสีแล้วอิลูมีเป็ดเจ้าอี VN นะเนาะเราหมดตัวป้องแต่เฉยอยู่เพลงอีลูสูหนึ่งเก่าเปล่าจะเรียนสอสื่อต่อรีพอร์ตเตอร์จนลูกก็อีหลินดูนุ่งตีนังก็อ้อนตัวมึงขณะกูจะสอสื่อเตอร์เขาได้เฉลี่ยเสียตัวใช้สอสื่อจวนสีมูนแต่สอสื่อต้องชาเตอร์ให้เดียลูกเชื่อแต่ฉันเอาลาเซียจะตุ่นจอจะเกิดชิ้นเตอร์ชิ้นตัวเราจะได้เฉลี่ยเพลงจะตุ่นจอเนาะมากูชิ้นเตอร์ชิ้นตัวหนาหันย้อนเราหมดจอเขาท่าอาลูหันลำบุญโจนเดอร์จอชเชอร์สุริยาบุโรฮอวิกาลำบุญเจอฮาวสปริงนิงลำบุญโจนเดอร์ยาโกลิกาเทียไอเพนีเทียลำบุญเจอฮาวคริชิกายอดเจอฮาวท่าอาโดเน่ลูกเชื่อแต่ฉันจะเกิดชิ้นต่อชิ้นตัวเนาะมาชิ้นต่อชิ้นตัวยากเกินเก่าเจ้าลินเดอร์เตะเฉยคลิงต่อชาติเดียลูกเชื่อแต่ฉันลาเซียกู้ต่อปีสีดาเราตัวหมดตัวเทียดตัวพอล่อตัวหมดจะเขาเนาะจีเจ้าจ้วยรองเก่าจะเกิดชิ้นต่อชิ้นตัวจะรู้แจ้งตัวนอนเนาะจะชันน้องตัวเนาะมาจังชิ้นต่อชิ้นตัวหนาแต่ยากแต่ยอเจอจงลีเนาะเลยรอได้เฉยหกเพลงยี่ยอตัวยุ่งยุ่งมุนจีก่อลาเซียยุ่งจุดที่เต่าก็ตาลาเซียได้ตู้จอเนาะจะอีเชิงจานเนาะลูกเชื่อเนาะเลยต่อเจออยากรู้แจ้งตัวนอนสนุกได้บ่เนาะเขาได้เฉยหกเพลงเทียลาเซียรอยกเข่งยกตัวก่อนลาเซียจะถูกเคลียร์เต๋อชิปูก่อนลาเซีย
เราหมดเส้นเตาเราได้เชียวคลิงได้เจียได้เจียรู้เชื่อแต่ฉันว่าได้เชียวอยู่คลิงอยู่ตีตัวมุดโจชักเครื่องเมียน่ะเนาะหุ่นที่สี่ยาลาเสียจะตุ๊ดจ่อสีสาตัวก็ยังไม่เขียต่อก็ตาหุ่นที่สี่ยาลาเสียจีเขียต่อยอดจากเครื่องเมียน่ะเนาะอยู่คลิงอยู่ตัวอีต่ออยู่ตัวเจ้าลีสาสื่อต่อให้ต่อตรงนู้นเนาะตัวหมดใช้สูตรจวนสีมูจงได้เชียวคลิงได้สูตรต้นทั่วเต๋อจงได้รู้เก่าอีหลินดูนุ่งตีหนึ่งก็อ๋อชีเฮียจ๋อเราอยากรู้เก่าอีหลินดูนุ่งตีหนึ่งก็อีชีเฮียลีได้เชียวคลิงจะตุ๊ดจ๋อที่ไทยหัวจัวแล้วตอนเราชาเต๋อให้เดียแล้วตัวตัวที่จะลาเสียจะตุ๊ดจ๋อตัวเชียอย่าไปปวดจัวเจ้าแรงซาตานทองได้เชียวคลิงตัวตัวลาเสียจะตุ๊ดจ๋อตัวตันทอยีเจ้าเปล่าผาเจ้าปวดแรงสีจงได้ไปปวดจัวเจ้าแรงตัวเชียแต่เชียวคลิงเต่าตัวลาเซียปัวเลยเจ้าลู่เชลูถ่านจีจะเชลูถ่านตันเธอยาอ้อผายีปัวจู่จู่อ้อลู่แล้วตัวเดอแต่เชียวลาเซียจะเชออามาริมปัวชิลูเชนจีจีผายีปัวเท่านั้นก็อ้อลู่แล้วเราหมดตัวแต่เชียวลาเซียปัวอ้อจ้าเดือพอร้อนจีอีผายีปัวชาจู่จ้าเจ้าแล้วหมดตัวปัวแล้วเราตัวแต่เชียวลาเซียจะเชเท่าจ้อเท่าคงปัวชาลูเชนจีเปล่าผาไปปัวชาจู่อีลู่เจ้าลิซอสือต้องชัดเต๋อตรงนั้นตัวยอดเจ้าลูกเสือแต่ชินอแต่เชียวคลิงกู้ตัวลาเสียเจ้าตุ๊ดจ่อกู้ยาตัวจ้องอยู่ตัวจ้อนแต่นอกู้ยาจ่อว่าแต่เชียวคลิงเช่าเต่าซื้อเต่าลาเสียเจ้าลาเสียเช่าเต่าอยู่คลิงยี่มั่วจีเต่าจ่อเล่ยวันเต่าลาเสียจ่อว่าอย่าลาเสียเช่าเต่าให้เดียตัวจ้องบริจาคใช้ซอสือจากการมุ่งเจ้าชาเอเชียเราหมดจะรู้แต่เชียวอินเดียแต่ซอสือต้องชาเต่าเดียตัวจังสืออินเดียตลอดมันได้อีกคู่เนี่ยจีขอเรามันได้คู่เนี่ยจริงนะยาวียาอีตนใจรัวเจ้ามดตัวตัวมันดีเจ้าหน้าเจ้ามุปอย่อเจจงเดออีจอกกิล้อย่อเจเรามุจงเดอดูเกย่อจงเดอโนฟลายเดย่อเรามุจงเดอมอทัวราลุนจงย่อเจ้าหูลุเซงอยู่ต่อเจ้ารีสอร์ทสื่อต่อหายเตอร์ตู้เจียงสื่อต่อเรามุหายเตอร์เดียแล้วเจียงเราหายเตียยออีคู่เนี่ยจริงเนาะเต่ามัวก็ตรงไทยเนาะตัวตัวมันจะหมดปัจจัยตัวจีกูยังมัวลงไปหาเตี้ยยอในที่คู่มือยาดอเดินเล่นเนี่ยกูมัวลงไปหาเตี้ยยำปลาบาละตัวเจียงสือตลอดมัวหายเต่าหายเตี้ยจอกเกย์ตัวหนึ่งยอดจะเขาลุ้นเฉยอินเดียเนาะเราจะจอกเกย์เจ้าจีจ่อเข้าใจเลยนะจะเขารู้ได้เชียวอินเดียฝั่งเตามาอยากจะตู้ใจรัวเที่ยวอยากจะป้อนเนี่ยอยากฝั่งเตาว่าเจ้าเกจิจ่อเนี่ยเขาได้เชียวอินเดียรู้เชื่อแต่ฉันนะได้เชียวอินเดียจะตู้เจ๋งสื่อแล้วตลอดหายเตาหายเดียเขาเลยลองได้คู่เนี่ยจริงนะเนาะแล้วยิงเลยหายเดียคู่เนี่ยจริงนะเนาะเมื่อฝั่งชัวเรามาตัวตู้ใจรัวนะเนาะเจ้ามุกป้อนใจแล้วเที่ยวลองได้คู่เนี่ยจริงเนาะเดี๋ยวลิซอสสื่อต่อหายเตาตรงหัวตัวใช้สื่อจวนสีมุ่งตรงไปที่อินเดียที่ยังเก่าได้สื่อต่อหายเต่าที่ยังจะหาลู่เสียยูเจอร่าจะฉันฮ่องกงเมื่ออินทุจีนังกู้ต่อจงได้เราหมดก็จะลู่หลีจะเจอละจู่สาเสียจีปล้องทุจะหาลู่เสียงกุนเจอร่าเนาะต่อเราหมดหายเต่าหายที่ยังตุจีนังเนาะขอหนึ่งจงได้เราก็จะลู่หลีเทียจะจีจงบัววิญญาณจ้าอีปานยูเราอยากหนูจ่อยูเลยเจ้าเราหมดจ่อหูจงหูจ่อกี่ล้อจ่อจ่อยูเนาะล้อจ่อหูจงอย่าลืมเด้อกูว่าจะไปขอส่งชายหังจ่อไปเส่งเนาะจ่อหูเนาะตัวนั่งจ่อแต่จ่อเกย์อยู่เนาะกูมัวลุ่มไปหัวหายใจย่อยๆพระดาจาระดีใจหนูกูว่าเฉาจ่อใจเนาะจ่อหูเนาะเจอริสาเสียจีบล้องทูต่อหายสาเสียจีบล้องทูต่อเราหมดหายเต่าหายเดียยศเขาลุ้นเสียงจงกระลานเนาะมาลุ้นเชื่อแต่ฉันเนาะกูเห็นเขาตั้งมั่นวัยยาเราหมดจงแต่จะยุ่งเจ้าหนึ่งยันเขาล้อละเดอยศเขาได้เชื่ออินเดียเนาะจะหนึ่งยศเขาลุ้นเสียงจงกระลานเนาะเจ้าหนุ่มเหมือนเจ้าตัวมากูอยากจ้องเกินเก่ายศเราหมดจงแต่ช่องอัพหาเก่าชาติเราหมู่อินเดียแล้วหมดจะเก่าอีลุ้นเสียงเทียตลอดมัวอีจอดใจรู้จีบูจานิวเราหมดหัวใจยอส่วนจอดจอดหัวรู้สึกอยู่จะละของเดินอ้อยอีกคอเกี่ยงกุ้งชอเนี่ยจะหัวใจเชียวอินเดีย
Vì tế chơi điện nó mà cho nên dù nhu rồi nó lo chơi lại cha là tế nhu lo một chỗ hồ tế đầu thầu tế lợi rõ chơi cho lo cho nhu rồi nó chơi lại lo tàu tế kể lại nó thầu lợi cho nhu nó lo bỏ nên lợi chơi lại lo rầu nên tua trong lần đầu tù nhất hồ nó lợi giờ lên nó tại sao nó tù giờ chỉ nên nó thiết tàu tròn tề lo một cờ thiết trầu phong là một trong số kế hoạch sau trở đi sở sự tàu hải tàu trong nó nó sẽ sở sự tuần chỉ một trong tế trường hình đã sở sự tàu hải tàu thì kế cho trò ốp bùa xa chầu ốp nó là do ốp bùa xa chầu bên nó trong nó là nhớ trò lúc xưa tại sao nhớ trò hậu chó bê sinh nhớ trò hậu luôn rong khơi sầm thì là một trong mấy câu này nữa nó mà tại sao tế trường hình giống một chỉ tàu vì lỡ bỏ tàu thì cho cái sinh tàu sinh tuần nó cho cái sinh tàu sinh tuần nhà dù dù tuần một lúc xưa tại sao tới chợ là xe cứ tàu tua phở lo tàu dù dù tua một chỗ ít chẳng chạm được nó lại giờ nên nó khi nào cứ vậy ít họ kế quân sợ thì giờ ít nhà tàu chạy cho tàu tới bên sông kế bộ chỗ rồi nó giờ nên đó lúc xưa tại sao nó chú vừa có mua cho bên sông nhà họ khen sống thì mấy cái này nó chạy tàu có ta hồ thì gì cho cái sinh tàu sinh tuần nó vừa nhà vừa dùng một gì nhớ tàu lúc xưa tại sao nhớ tàu tới chợ là xe vừa kế rèn tàu là một hai tàu thì cứ thâu sáng cho họ tới chiều là xì à, thế dục hình có trò trò rồi nọ, và tới chiều hình tàu tua cho không bỏ, tua một trò hậu là bộ lý diện nụ khlia phải phát nữa nọ, và giờ nhớ trong đời xa là xì à, chẳng chứ. Còn đời nọ, cô hiểu ít họ ua trâu kế bộ chuông tàu, thế cho, lúc tới xong nữa nọ, cô hiểu trâu bộ tà. Chỉ ta lên đời dù ua trâu nâng tua, họ nói hiểu ít họ tổng trải, nhớ trò hậu cùng hậu yêu yên, chờ sai xuống nụ khlia, lấy tàu một hai tàu hai tia là một trong những nút mang để nó lấy là một chơi chùa nhất trở hồ là Polynesia trở liên tàu lúc cộng hậu International Amatit Agency IAEA lấy tàu một chát tàu hai tia lúc xưa tại sao mà cho không bỏ tàu một tàu trở ý chẳng chẳng là nó chẳng tàu tàu ổn đồ dù không là nó dù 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 có cho cái sinh đầu sinh tuần nó sau là một sinh đầu sinh tuần nhớ trâu ít chân trả đợi cho không bỏ là do cho nụ khỉa phải phát nữa nó giờ dùng một cái sinh đầu sinh tuần trong nữa nó dù ở trời họ trồng trái hàng nhớ trâu hậu tết chơi vô lộ lúc học bộ phải phá nụ khỉa nhớ trâu từ là bộ lý gì nó giờ lúc học bộ phải phá lo chắp lờ nhớ trâu sắp hấp hơn hậu tết chơi vô lộ trở đi sau sự tàu hải tàu trong nó tàu mộng sai sở sự tuân chỉ một chỗ lúc tiết chữ ilaki là do mi đầu y đã sở sự tàu cha tờ trong đời lúc cậu y hiện đâu nút tiền ngầu on là tôi mù hai tiền nhất chỗ tiết chữ ilaki là một chỗ cơ đi là trong nút san để cho bay sành của tôi một sở tờ trả nó tôi chẳng sử nó mua bay châu lên này của tàu trong một tuổi tuổi nhớ chỗ hậu cơ đi trở đi sở sự tàu hải cho tôi chẳng sử nó lấy tua lấy cho lấy sĩ tiệp họ tôi một tua cho bay sành của tôi một sở tờ trả nó lúc sơ ta xin nó cũng hiểu họ cái cuốn sổ lo dư dù nhớ trở hậu lúc tới chờ y lan trong lúc sơ ta xin nó nhớ trong đời đó sau sự ta là một hai tờ hai tia nhớ trở cho nên tôi một sở tờ trả nữa nó nhớ là một trong đời chia tê y là kỳ thia y lan cơ đi đời nó mua gì chầu tôi nên đó tôi một sở tờ trả của tàu trâu mất tòa một lâu của tôi nên của tàu trâu tôi chẳng sự môn tệ họ nói vậy họ kể chỉ sĩ hậu sinh nhớ trở lúc tới chơi làm họ kể bây sinh tôi sẽ tự chọn nó cú hiệu liên tục tỏ cá của mưa tụ ba nè à mà đi nên gõ lúc hiệu nó tông đầu tua là một trong đời cho tôi chẳng sự gì làm thì lý ua đồ cho cái cuốn sổ nó tàu chủ sĩ nhớ thông bờ trở hậu tới chơi làm là một tiền cầu trong lúc sửa tại sao nó họ nói vậy họ kể chỉ sĩ hậu sinh họ tới chơi làm ít trong nhà chỉ có tiếng cha trong phong như sau đó nô nô của chúng mới cho sau sự nó là sau li nô trong này sau đó tập bao thiên họ thêm lòng sư bà hai tiếng này sau đó vẫn gai sẽ rong là giờ này giờ tỏ tao rong là trong họ cần nó tháo ba chú ở sau phòng công phòng đâu phải chỉ không nhớ thông can đủ có tài tao thắc kiến nó cái nhớ rong cũng mà linh chi này một trong lũ lũ chân nhau là tỏ đây nọ phải xin chi li nô quan trọng đâu.